Hello all, welcome to the Masters Education YouTube channel. In this video, we will see Telangana State Teachers Eligibility Test 2022 sambandhichi complete information ayithe telusukundam. And ade vidhanga so application anedi eppudu start avutundi, application fee enta, eligibility criteria enti, last date enti, and apply chesukunetappudu etuvanti jagratalu teeskovali. And dantho patu so information bulletin anedi manaki em cheptundi, ilanti complete information ayithe ee video lo telusukundam. So present ayithe manam official website lo unnam, official website link ayithe nenu description lo ichesanu. And ikkada vachesi manaku notification ki sambandhichi two tables ayithe untayi, notification TS set any so the pen click chesinatlayite notification yokka details aithe download avutundi. Idi paper statement sambandhinchindi. And second one information bulletin, information bulletin manam download chesukunnatlayite so mana yokka TET ku sambandhichi complete information aithe untundi. Present information bulletin gurinchi aithe clear ga telusukundam. Wait for that. Once manam information bulletin paina click cheyagane next aithe danni download chesukoni view chudalsi untundi. Once manam official website nunchi manaku information bulletin download chesukunnatlayite manaku information bulletin aithe ee vidhanga untundi. And ikkada first one observe chesinatlayite manaku contact details aithe ivvadam jarigindi. So meeku application process lo gaani and ade vidhanga so TET ku sambandhinchi etuvanti doubts unna kuda ee helpline numbers ki aithe call chesi mee details aithe confirm chesukochu. And ade vidhanga meeku doubts unnatlayite mana comment section lo share chesinatlayite kachithanga mem respond avadam jarutundi. And official website kuda meeru ikkada observe cheyochu, official website link aithe nenu description lo ichesanu. So idu vachesi tstet.cgg.gov.in ani. And manaku application process eppudu start avutundi and అదే విధంగా ఎగ్జామ్ డేట్స్ ఏంటి అనేది చూసినట్లయితే ఫస్ట్ మనకి ఎగ్జామ్ డేట్స్ అయితే ఇన్ఫర్మేషన్ బులెటిన్ లో ఇవ్వడం జరిగింది. మీరు ఇక్కడ షెడ్యూల్ ప్రకారం చూడొచ్చు. సో యాజ్ పర్ షెడ్యూల్ ప్రకారం మనకి ఏంటి అంటే 12th June 2022 అయితే ఎగ్జామ్స్ అయితే కండక్ట్ చేస్తున్నారు. టెట్ అనేది 2 మోడ్ లో అయితే కండక్ట్ చేస్తారు, పేపర్ 1 పేపర్ 2 అని. సో పేపర్ 1 వచ్చేసి మార్నింగ్ ఉంది, పేపర్ 2 వచ్చేసి ఆఫ్టర్నూన్ ఉంది. డ్యూరేషన్ వచ్చేసి ఏంటంటే మనకు 2 అవర్స్ అయితే డ్యూరేషన్ ఉంది. అండ్ ఎగ్జామ్ సెంటర్స్ వచ్చేసి సో మన తెలంగాణలో ఉన్న అన్ని డిస్ట్రిక్ట్స్ లో అయితే ఎగ్జామ్ సెంటర్స్ అయితే ఇవ్వడం జరిగింది. సో నెక్స్ట్ వచ్చేసి ఏంటంటే ఎలిజిబిలిటీ క్రైటీరియా ఏంటి, పేపర్ 1 కి ఎవరు ఎలిజిబుల్, పేపర్ 2 కి ఎవరు ఎలిజిబుల్. సో పేపర్ 1 వల్ల యూజ్ ఏంటి, పేపర్ 2 వల్ల యూజ్ ఏంటి అనేది ఇక్కడ తెలుసుకుందాం. సో పేపర్ 1 క్వాలిఫై అయిన విద్యార్థులు ఎవరైనా సరే, సో ఇప్పుడు టెట్ రాసి పేపర్ 1 క్వాలిఫై అయిన వారు సో ఫస్ట్ క్లాస్ నుంచి 5th క్లాస్ వరకు అయితే టీచ్ చేయాల్సి ఉంటుంది. పేపర్ 2 క్వాలిఫై అయిన విద్యార్థులు వచ్చేసి 6th క్లాస్ నుంచి 8th క్లాస్కి అయితే టీచ్ చేయాల్సి ఉంటుంది. ఈ రెండు పేపర్స్ అయితే సపరేట్లీ కండక్ట్ చేయడం జరుగుతుంది. పేపర్ 1 అనేది మార్నింగ్ కండక్ట్ చేస్తారు, పేపర్ 2 అనేది ఆఫ్టర్నూన్ కండక్ట్ చేస్తారు. సో ఎలిజిబిలిటీ క్రైటీరియా చూసినట్టయితే సో ఎవరైతే డిఎడ్ కంప్లీట్ చేసిన స్టూడెంట్స్ ఉంటారో వీళ్ళు పేపర్ 1కి మాత్రమే ఎలిజిబుల్ ఉంటారు. అండ్ బిఎడ్ స్టూడెంట్స్ వచ్చేసి ఏంటంటే పేపర్ 1కి ఎలిజిబుల్ ఉంటారు, పేపర్ 2కి ఎలిజిబుల్ ఉంటారు. సో ఇక్కడ మినిమం క్రిటేరియా ఏంటనేది చూద్దాం. సో ఇక్కడ పేపర్ 1 రాయాలి అనుకునే ప్రతి విద్యార్థి ఏంటంటే ఇంటర్మీడియట్ అండ్ అదేవిధంగా సో మనకు వచ్చేసి డిఎడ్ కానీ బిఎడ్ కానీ కంప్లీట్ చేసి ఉండాలి. వాళ్ళ యొక్క గ్రాడ్యుయేషన్లో అండ్ అదేవిధంగా డిఎడ్ బిఎడ్లో 50% మార్క్స్ ఉన్నట్లయితే వాళ్ళు ఎలిజిబుల్. ఇన్ కేస్ ఎస్సీ ఎస్టీ బీసీ స్టూడెంట్స్ కానీ డిఫరెంట్లీ ఎనబుల్ పర్సన్స్ ఎవరైనా ఉన్నట్లయితే 40% మార్క్స్ ఉన్నట్లయితే సో వీళ్ళు పేపర్ 1 అప్లై చేసుకోవచ్చు. అండ్ నెక్స్ట్ 1 వచ్చేసి ఏంటంటే పేపర్ 2. పేపర్ 2 అప్లై చేయడానికి ఏంటి అంటే సేమ్, సో ఇక్కడ బిఎడ్ కావచ్చు, స్పెషల్ ఎడ్యుకేషన్ చేసిన విద్యార్థులు ఎవరైనా పేపర్ 2 అయితే అప్లై చేసుకోవచ్చు. అండ్ బిఎడ్ చేసిన విద్యార్థులు పేపర్ 1 పేపర్ 2 బోత్ అప్లై చేసుకోవడానికి అయితే అవకాశం ఉంటుంది. బిఎడ్లో స్పెషల్ బిఎడ్ కావచ్చు, ఇంటిగ్రేటెడ్ బిఎడ్ కావచ్చు, ఎనీ అదర్ బిఎడ్స్ వచ్చేసి కంప్లీట్ చేసిన విద్యార్థులు పేపర్ 2 అనేది అప్లై చేసుకోవచ్చు. అండ్ ఇక్కడ సో వాళ్ళ యొక్క గ్రాడ్యుయేషన్లో వచ్చేసి 50% మార్క్స్ అనేది ఉన్నట్లయితే సో ఎలిజిబుల్ ఉంటారు. అండ్ సేమ్ టైం వాళ్ళ యొక్క బిఎడ్లో కూడా 40% 45% ఉండాల్సి ఉంటుంది. సో ఇది మనకి ఎలిజిబిలిటీ క్రైటీరియాకి సంబంధించిన ఇన్ఫర్మేషన్ అయితే. అండ్ నెక్స్ట్ అబ్జర్వ్ చేసినట్టయితే ఇక్కడ స్పెషల్ నోట్ అయితే మెన్షన్ చేయడం జరిగింది. సో ప్రజెంట్ ఎవరైతే పర్సూయింగ్ విద్యార్థులు ఉన్నారో, అపేరింగ్ విద్యార్థులు అంటే ఫైనల్ ఇయర్ చదువుతున్న విద్యార్థులు ఎవరైతే ఉన్నారో వాళ్ళు సో టెట్ అప్లై చేసుకోవడానికి అయితే ఎలిజిబుల్ ఉంది. సో లైక్ బిఎడ్ స్టూడెంట్స్ వచ్చేసి పేపర్ 1 పేపర్ 2 అప్లై చేసుకోవచ్చు, అపేరింగ్ స్టూడెంట్స్ అనేవాళ్ళు. అండ్ అదేవిధంగా సో డిఎడ్ స్టూడెంట్స్ ఉన్నట్లయితే వాళ్ళు పేపర్ 1 మాత్రం అప్లై చేసుకోవడానికి అవకాశం ఉంటుంది. అండ్ నెక్స్ట్ వచ్చేసి ఏంటంటే ఇక్కడ మన యొక్క రిజల్ట్ డిక్లేర్ చేసే టైం వరకు సో మనం అంటే సర్టిఫికేట్ వెరిఫికేషన్ వరకు అయితే మన రిజల్ట్ అనేది డిక్లేర్ అయి ఉండాలి. అండ్ నెక్స్ట్ ఇక్కడ స్ట్రక్చర్ ఇచ్చేసారు దానికి సంబంధించిన కంటెంట్కి సంబంధించి. సో పేపర్ 1లో ఏమేమి సిలబస్ ఉంటాయి, పేపర్ 2లో ఏమేమి సిలబస్ ఉంటాయి అనేది ఇక్కడ ఇన్ఫర్మేషన్ అయితే చూడొచ్చు. స్పెషల్గా మన యొక్క మెయిన్ వెబ్సైట్లో అయితే సిలబస్కి సంబంధించి అఫీషియల్ పీడిఎఫ్ అయితే ఇవ్వడం జరిగింది డిఫరెంట్ లాంగ్వేజెస్లో, మీరు అది కూడా డౌన్లోడ్ చేసుకోవచ్చు. దాని యొక్క లింక్ కూడా నేను డిస్క్రిప్షన్లో ఇచ్చేస్తాను. సో ఇక్కడ మనకు ఓవరాల్గా పేపర్ 1 అనేది 150 మార్క్స్ కండక్ట్ చేస్తారు. సో ఇక్కడ మార్క్స్ అనేది టోటల్గా ఏ టాపిక్స్లోకి వెళ్ళి ఎన్ని ఇస్తున్నారని మనం చూడొచ్చు. సో ఇప్పుడు వచ్చేసి మనకు పెడగాజీ, సో మన సైకాలజీకి సంబంధించి, చిల్డ్రన్ సైకాలజీకి సంబంధించి అయితే మనకు 30 క్వశ్చన్స్ అనేది ఇవ్వడం జరుగుతుంది, 30 మార్క్స్. లాంగ్వేజ్ 1 లాంగ్వేజ్ 2 సో బోత్ నుంచి అయితే 30 మార్క్స్ ఇవ్వడం జరుగుతుంది. ఇక్కడ 30 క్వశ్చన్స్ అనేది మ్యాథమెటిక్స్ నుంచి 30 అండ్ అదేవిధంగా ఎన్విరాన్మెంటల్ స్టడీస్కి వెళ్ళి 30 ఇవ్వడం జరుగుతుంది. సేమ్ పేపర్ 2 సిలబస్ కూడా కంపేర్ టు దిస్ 1 కంపేర్ చేసినట్టయితే మనకు ఈక్వల్గా ఉంటుంది పేపర్ 2లో కూడా. కానీ ఏంటంటే పేపర్ 2 అనేది మెథడ్ బేస్డ్ ఉంటుంది. సో లైక్ ఇప్పుడు బిఎల్లో వచ్చేసి మెథడ్ 1 మెథడ్ 2 చూస్ చేసుకుంటాం కాబట్టి ఇక్కడ రిమైనింగ్ అన్ని సేమ్ ఉంటాయి. కానీ ఈ మెథడ్స్లో మార్క్స్ అనేది పెరగడం జరుగుతుంది. సో ఓవరాల్గా మనం చూసుకున్నట్టయితే 150 మార్క్స్కి అయితే సో కండక్ట్ చేయడం జరుగుతుంది అండ్ మీరు ఇక్కడ అబ్జర్వ్ చేయొచ్చు. సో సిలబస్ విషయంలో ఎటువంటి డౌట్స్ ఉన్నా కూడా మన కామెంట్ సెక్షన్లో అయితే షేర్ చేయండి. నెక్స్ట్ ఆ టాపిక్స్ కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో ప్రజెంట్ ఏంటంటే మనం వచ్చేసి
సో ఈ టెట్ ఎవరైతే క్వాలిఫై అయిన విద్యార్థులు ఉంటారో వీరికి, సో వీళ్ళ యొక్క కేటగిరీ ప్రకారం ఎంత వస్తే క్వాలిఫై అవుతారు అనేది ఏ విధంగా తెలుస్తుంది అంటే, సో జనరల్ కేటగిరీ స్టూడెంట్స్కి వచ్చేసి ఏంటంటే 60% అండ్ అబవ్ వచ్చినట్టయితే, అంటే 60 ఈక్వల్ లేదా అబవ్ వచ్చినట్టయితే జనరల్ కేటగిరీ స్టూడెంట్స్ క్వాలిఫై అయినట్టు. బీసీ స్టూడెంట్స్కి ఏంటంటే 50% ఆఫ్ కట్ ఆఫ్ అనేది, సో 50% అంటే 75 మార్క్స్ అనేది ఖచ్చితంగా 150 పేపర్లో రావాల్సి ఉంటుంది. ఎస్సీ ఎస్టీ స్టూడెంట్స్ ఎవరైతే ఉన్నారో వీరి 40% మార్క్స్ లేదా దానికంటే అబవ్ వచ్చినట్లయితే వీళ్ళు క్వాలిఫై అవుతారు. అండ్ ఇన్ కేసు వాళ్ళకి ఏదైనా డిజబిలిటీ ఉన్నట్లయితే దానికి సంబంధించిన రూల్స్ అనేది ఇక్కడ క్లియర్గా ఇవ్వడం జరిగింది. సో ఈ యొక్క టెట్ యొక్క వ్యాలిడిటీ ఎప్పటి వరకు ఉంటుంది అంటే, సో యాజ్ పర్ ప్రజెంట్ ఉన్న టర్మ్స్ కావచ్చు, కండిషన్స్ ప్రకారం కావచ్చు, ఇది లైఫ్ టైం వ్యాలిడిటీ అయితే ఉంది, మీరు ఇక్కడ క్లియర్గా అబ్జర్వ్ చేయొచ్చు. సో అప్లికేబిలిటీ ఏంటి అనేది ఇక్కడ ఇన్ఫర్మేషన్ అయితే ఇవ్వడం జరిగింది. వెయిటేజ్ కూడా ఉంటుంది మనకు, సో అంటే ఇప్పుడు నెక్స్ట్ ఏదైనా జాబ్స్ పడ్డట్టు అయితే దాని ప్రకారం మనం అప్లై చేసుకున్నప్పుడు టీచర్ రిక్రూట్మెంట్లో వచ్చేసి, సో మనకు వెయిటేజ్ అనేది 20% వెయిటేజ్ అయితే ఇవ్వడం జరుగుతుంది. సో టెట్ అనేది మనకు ఎలిజిబిలిటీతో పాటు, సో ఇక్కడ వెయిటేజ్ కూడా ఇవ్వడం జరుగుతుంది, ఇది ఒకటి గుర్తుంచుకోవాలి మనం. సో నెక్స్ట్ వన్ వచ్చేసి ఏంటంటే మనకి ఇక్కడ, సో హాల్ టికెట్స్ ఎప్పటి నుంచి డౌన్లోడ్ చేసుకోవాలి. హాల్ టికెట్స్ అనేది మనకు 7th June 2022 నుంచి 11th June 2022 వరకు అయితే మనకు హాల్ టికెట్స్ అనేది అందుబాటులో ఉంటాయి. సో వన్స్ హాల్ టికెట్స్ అనేది వచ్చినట్లయితే నేను అప్డేట్ అయితే చేస్తాను. అండ్ ఎగ్జామ్ ఫీజ్ చూసినట్లయితే ఇక్కడ, సో మనం పేపర్ వన్ పేపర్ టూ అప్లై చేసినా, ఓన్లీ పేపర్ వన్ అప్లై చేసినా కూడా 300 రూపీస్ అయితే అప్లికేషన్ ఫీ ఉంటుంది. సో మనం బోత్ పేపర్స్ అప్లై చేసుకున్న 300, సింగిల్ పేపర్ అప్లై చేసినా కూడా ఇక్కడ 300 ఉంటుంది అప్లికేషన్ ఫీ. అప్లై చేసే విధానం ఏంటి అనేది అయితే నేను నెక్స్ట్ అప్డేట్ చేస్తాను. సో 26th March 2022 నుంచి 11th April 2022 వరకు అయితే మనం ఆన్లైన్ పేమెంట్ చేసుకోవాల్సి ఉంటుంది. సో ఆన్లైన్ పేమెంట్ చేసుకున్న తర్వాత మనం అప్లికేషన్ అనేది ఫిల్ చేయాలి. అప్లికేషన్ ఫిల్ చేయడానికి లాస్ట్ డేట్ అయితే మనకు 12th April 2022, కానీ పేమెంట్ చేయడానికి మాత్రం, సో లాస్ట్ డేట్ అనేది మనకు 11th April 2022. సో పేమెంట్ అనేది ఫస్ట్ చేయాల్సి ఉంటుంది, అప్లికేషన్ అనేది నెక్స్ట్ ఫిల్ చేయాల్సి ఉంటుంది. సో అప్లై ఏ విధంగా చేయాలి, అప్లికేషన్ ప్రొసీజర్ ఎలా ఉంటుంది, స్టెప్ బై స్టెప్ ప్రాసెస్ ఏంటి అనేది నెక్స్ట్ ఒక డీటెయిల్ వీడియో అయితే చేస్తాను, ఆ వీడియో కోసం అయితే వెయిట్ చేయండి. సో ప్రజెంట్ మన యొక్క ఇన్ఫర్మేషన్ అయితే ఇది. అండ్ నెక్స్ట్ ఎగ్జామ్ షెడ్యూల్ చూద్దాం. అఫీషియల్ షెడ్యూల్ ప్రకారం ఇన్ఫర్మేషన్ ఏంటి అనేది ఇక్కడ క్లియర్గా అయితే మనం అబ్జర్వ్ చేయొచ్చు. సో ఇక్కడ ఎగ్జామ్ షెడ్యూల్ చూసినట్టయితే, హోల్ టీఎస్ టెట్ యొక్క షెడ్యూల్ చూసినట్టయితే, సో మనకు అఫీషియల్ నోటిఫికేషన్ అనేది 24 మార్చ్ 2022 అయితే రిలీజ్ చేయడం జరిగింది. అండ్ ఈ అఫీషియల్ ఇన్ఫర్మేషన్కి సంబంధించిన బులెటిన్ అనేది, వెబ్సైట్ అనేది మనకు 25 మార్చ్ నుంచి అయితే ఓపెన్ అవ్వడం జరిగింది. అండ్ 26 నుంచి 11th వరకు అయితే మనం ఆన్లైన్ పేమెంట్ చేసుకోవడానికి అయితే డేట్స్ ఇచ్చారు. అండ్ అప్లికేషన్ సబ్మిట్ చేయడానికి అయితే 26 మార్చ్ నుండి 12th April వరకు అయితే డేట్స్ అనేది ఇవ్వడం జరిగింది. ఈ డేట్స్లో అయితే మనం అప్లై చేసుకోవాలి. సో అప్లికేషన్ అనేది మనకి ఎంత యాజ్ ఎర్లీ యాజ్ పాసిబుల్ అయితే అంత తొందరగా అప్లై చేసుకోవాలి. కొన్నిసార్లు సర్వర్ డౌన్ కావచ్చు, ఎనీ అదర్ ప్రాబ్లమ్స్ ఉండొచ్చు, దానివల్ల సో ఫ్యూచర్లో ప్రాబ్లమ్ ఫేస్ చేయడానికంటే అప్లై ముందే చేసుకోవాలి. సో ఇది మనకు సంబంధించి. అండ్ ఎగ్జామ్కి సంబంధించిన హాల్ టికెట్స్ అనేది మనకు 6th June నుంచి అయితే స్టార్ట్ అవుతాయి, 11th June వరకు అయితే డౌన్లోడ్ చేసుకోవచ్చు. అండ్ 12th డేట్లో మనకైతే ఎగ్జామ్ ఉంటుంది, మార్నింగ్ సెషన్, ఆఫ్టర్నూన్ సెషన్. పేపర్ వన్ పేపర్ టూ అప్లై చేసుకున్న వారు రెండు సెషన్స్ అటెండ్ కావాలి. సో మీరు పేపర్ టూ మాత్రం అప్లై చేసుకున్నట్టయితే ఆఫ్టర్నూన్, పేపర్ వన్ అప్లై చేసుకున్నట్టయితే మార్నింగ్ సెషన్. మీ యొక్క సెషన్ ప్రకారం, మీ యొక్క పేపర్ ప్రకారం అయితే సో వెళ్లాల్సి ఉంటుంది. అండ్ రిజల్ట్ అనేది ఎప్పుడు డిక్లేర్ చేస్తున్నారు ఇక్కడ అంటే, సో మనకు 27 జూన్ 2022 అయితే రిజల్ట్ అనేది డిక్లేర్ చేస్తున్నారు. సో ఇది మనకు సంబంధించి కంప్లీట్ ఇన్ఫర్మేషన్ అయితే ఈ బులెటిన్ ప్రకారం. సో మీకు ఏదైనా ఇన్ఫర్మేషన్ మిస్ అయినట్లయితే మన కామెంట్ సెక్షన్లో షేర్ చేయండి. ఇన్ కేస్ మీకు ఎటువంటి డౌట్స్ ఉన్నా కూడా మన కామెంట్ సెక్షన్లో అయితే షేర్ చేయండి. సో ఖచ్చితంగా మేము ప్రతి టాపిక్ గురించి అయితే డీటెయిల్ వీడియోలు అయితే చేయడానికి అయితే ట్రై చేస్తాము. సో ఇది మనకు సంబంధించి ప్రజెంట్ ఇన్ఫర్మేషన్ అయితే. ఈ ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే మన వీడియోని లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని ఫాలో అవుతుండండి, కుదిరితే మీ మిత్రులకు షేర్ చేయండి. ఆల్ ది బెస్ట్ ఆల్.